อยู่วัด สำนักปฏิบัติธรรม สำนักปฏิบัติธรรมพุทธสถาน ก็จำบ่ค่อยได้ หลายมื้อแล้วก็จำบ่ค่อยได้ จำชื่อบ่ได้ ก็เป็นป่า ป่าเป็นเนินเขาลูกน้อยๆ เนินเขาลูกน้อยๆ ทางหลังก็เป็นป่าหมด โอ้ ยามเช้าไก่ป่า เป็นไก่ป่า เป็นนี่ แตกแซว ก็เงียบดี เงียบสงบดีอยู่สำนักปฏิบัติธรรมพุทธสถาน บ้านศรีรักษา ตำบลพานกเขา อำเภอภูกระดึง จังหวัดเลย เฮาก็อยู่นี่ได้อาทิตย์กว่าๆ แล้ว ก็อยู่รูปเดียว ก็มีแม่พราหมณ์แล้วก็พ่อขาว เพิ่นอยู่นี่นำ ยามแลงก็สวดมนต์ทำวัตร ยามแลงก็สวดมนต์ทำวัตร 5 โมงแลง 5 โมงแลง ยามเช้าก็ตี 4 ยามเช้าก็ตี 4 ทำวัตรทุกมื้อ ก็เฮ็ดเป็นกิจกรรมกิจวัตรไป ก็อากาศทางนี้ก็หนาวแล้ว หนาวแล้ว หนาว ก็หนาวมาได้มื้อสองมื้อแล้วล่ะ เฮาก็แพ้อากาศเย็นแหน่เนาะ แพ้อากาศเย็นแหน่นะ บางคนอาจสิบ่หนาว แต่ว่าเฮาทรงหนาวแหน่